ఒకరి దగ్గరికి వెళ్ళి అప్పు తీసుకున్నావు 10 రూపాయలు, అన్న టైంకి ఆ 10 రూపాయలు తిరిగి ఇచ్చేసావనుకో, నీకు 100 కావాల్సి వచ్చినప్పుడు వెనకాడకుండా ఇస్తాడు, 1000 కావాల్సి వచ్చినప్పుడు కూడా వెనకాడకుండా ఇస్తాడు. ఒకటి దగ్గర 1000 తీసుకుని ప్లేట్ తిప్పేసి నీ దిక్కున్న చోట చెప్పుకో అని చెప్పి బొంకేసి మొండి బాకీలా తయారై మోసం చేసావనుకో, రేపు పొద్దున్న నీకు ఏదైనా భయంకరమైన కష్టం వచ్చినప్పుడు మళ్ళీ నీకు కావాలన్నా కూడా అతని దగ్గర ఉన్నా కూడా ఇవ్వడానికి ఇష్టపడడు. సరికదా నీ ముఖం కూడా జీవితంలో చూడడు. ఎందుకంటే